รับแม่เจ้าผู้รั้งธำรง ปิ่นอนงค์ หริภุญชัย ธารน้ำทุ่งนาป่าสวยสะพรั่ง แม่กวงล้นฝั่ง เข้าแดนป่าซางดังมนต์มัดใจ เห็นดอยขุนตาลตรึงทรวง แอ่วชมถ้ำหลวงเพลินไพร หริภุญชัยฝังใจไม่ลืม ขอความนอบน้อมจงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ขอนมัสการซึ่งพระธรรม อันเป๋นกำสั่งสอนของพระผู้มีพระภาค พร่ำว่าได้ 84,000 พระธรรมขันธ์ ขอร่ำเปิงระลึกเถิงคุณของพระอริยสงฆ์เจ้าสี่กู้แปดจ๋ำพวก แทบไต้ไหว้สาครูบาอาจ๋ารย์ทุกต๋นทุกองค์ด้วยความเคารพ เจริญสุขสวัสดีบรรดาสาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน ขณะนี้ท่านกำลังติดตามรับฟังรายการใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันพุธ ช่วงเวลา 5 นาฬิกา จ๋นเถิงเวลา 6 นาฬิกา เป๋นเวลาอยู่ 1 ชั่วโมงตวยกั๋น และเจ้นเกยดำเนินรายการโดยอาตมาภาพ อนาลัย นาลโย เจ้าอาวาสวัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง จังหวัดละปูน โดยตี้สาธุชนญาติโยมพุทธบริษัททุกท่าน สามารถติดตามรับฟังรายการได้ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน กราบอนุโมทนาขอบคุณกับหลวงพ่อพระครูปริยัติยานุศาสตร์ ที่ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ หลวงป้อท่านพระครูสมุวิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุ 104.50 เมกะเฮิรตซ์ เจ้าอาวาสวัดฝายหิน ตลอดจ๋นเถิงติดตามรับฟังตางช่องทางของสถานีวิทยุกระจายเสียงคลื่น FM 90.75 เมกะเฮิรตซ์ เสียงป่าซาง อนุโมทนา คุณรัตดา อินตงาม พร้อมคณะ ตี้ได้เอื้อเฟื้อช่วงเวลาดังกล่าว และสถานีวิทยุกระจายเสียงทุกคลื่น ตี้ทำการกระจายเสียงออกอากาศอยู่ ณ ขณะนี้ ต้องอนุโมทนาขอบคุณกับตางผู้อำนวยการและเจ้าหน้าตี้ทุกๆ ท่าน ทุกคนตี้ได้มีส่วนนำเอาเสียงธรรมะไปเถิงแด่บรรดาศรัทธาประชาชนญาติโยม หรือติดตามรับฟังตางช่องทางของ YouTube Channel ย้อนหลังได้ โดยพิมพ์คำว่าใต้ฮ่มพระรัตนตรัย และศรัทธาสาธุชนตี้ฟังอยู่ขณะนี้นั้นสามารถโทรเข้ามาร่วมในช่วงต๊ายของรายการได้ตี้หมายเลขโทรศัพท์ 084 024 3359 084 024 3359 สาธุชนญาติโยมทุกๆ ท่าน ปะกั๋นเจ๊าวันนี้อากาศค่อนข้างเย็นสบายๆ บ่ฮ้อนล้ำไป บ่หนาวเกินไป มอกปอดีปอเหมาะ อุปมาเหมือนบ่าขามเกิ่มไข่ ใก้ตี้จะสุกละ แต่ก็ยังบ่สุกดีเตื้อ เวลาเฮาปอกเอาเปลือกมันออก แกะเอาเปลือกมันออกนั้นก็จะหันว่าเปลือกนั้นเริ่มตี้จะบ่ติดเนื้อ แต่บางช่วงนะ บางข้อก็ยังติดเนื้ออยู่ สีเปลี่ยนไปพ่องระหว่างสีเขียวไปสู่สีน้ำตาล ช่วงเวลาดังกล่าวก็เหมือนกั๋น ญาติโยมตังหลาย ความเย็นสบายก็ปอดี แต่ก็มีอุปสรรคปัญหาอยู่อย่างนึ่ง นั้นได้แก่ PM 2.5 นั่นก็ได้แก่มลภาวะตางลมหายใจ๋ ตางอากาศ อันนี้ญาติโยมสาธุชนต้องระมัดระวังเกี่ยวกับสุขภาพของเฮาหื้อดี เพราะว่าเปิ้นเตื๋อนมา เต้าตี้ผ่อในข้อมูลตี้เปิ้นได้ทำก๋านแชร์ออกมา หรือว่าทำก๋านแสดงเผยแผ่จ๋ำแนกออกมาตางอินเทอร์เน็ต ก็เช็คดูแล้วเนี่ย บางพื้นที่ของจังหวัดเจียงใหม่เนี่ยค่อนข้างตี้จะมีอากาศตี้ดีนะ เมื่อตะวาตี้ผ่านมา อาจจะด้วยว่าจ้วยกั๋นรณรงค์ในก๋านดูแลผ่อกอยมลภาวะ บ่หื้อมันมีปริมาณนัก ลดก๋านเผา ลดก๋านก๋ำจัดขยะมูลฝอยสิ่งต่างๆ ได้เป๋นอย่างดี แต่ว่าบางส่วนนั้น อย่างกรณีตี้จังหวัดละปูนนี่ก็ค่อนข้างจะเป๋นสีส้ม บางพื้นที่ก็เป๋นสีเขียว ก็อาจจะด้วยว่าอยู่ใก้นิคมอุตสาหกรรม เพราะความร้อนของก๋านใจ๊เครื่องจักรก็ดี หรือมลภาวะจากก๋านใจ๊เครื่องยนต์กลไกต่างๆ ก็อาจจะเป๋นไปได้ ฉะนั้นแต่ละตี้นั้นก็ล้วนแล้วแต่มีส่วนในก๋านตี้จะสร้างมลภาวะเกิดขึ้นนะ บ่ว่าเฮาจะจ้วยกั๋นนะ ในฝ่ายนี้ แต่แหมพื้นตี้บางพื้นตี้นั้นบ่ได้สนใจ๋ใยดีเนาะ อย่างต่างจังหวัดหรือต่างประเทศไปเนี่ย มันก็มีผลต่อเฮาได้เหมือนกั๋น บ่นักก็น้อย ฉะนั้นแล้วเฮามาหันมาจ้วยกั๋นดูแลเนาะ ก๋านเผาพื้นตี้อย่างต่างๆ เนี่ย เหมือนตางผู้ว่าก็ดี หรือผู้ตี้มีส่วนเกี่ยวข้อง เปิ้นพยายามตี้จะออกมาจ้วย เพราะว่าอากาศทุกๆ ปัจจุบันเนี่ย มันเป๋นอากาศของทุกๆ คน เป๋นปอดของทุกคน ฉะนั้นเฮามาจ้วยกั๋นเนาะ เวลาเผาอะหยังเนี่ย เปิ้นก็จะพยายามรณรงค์หื้อ 9 โมง 10 โมงเจ๊าปู้นน่ะเผา แล้วก็ตกเมื่อแลงบ่เกิน 3 โมงแลง เฮาก็บ่เผาละ กำถามอาจจะมีถามมาว่า อ้าว ก่อนละยะใดเถิงบ่าเผาเมื่อแลง หรือเผาเจ๊าๆ ไปเลย แล้วก็มันเย็นเดีย ถ้ามันฮ้อนนี่กั๋วมันลามมันลุกนักล้ำไป อย่างอี้น่ะ สมัยก่อนเปิ้นยังเผากั๋นยามเมื่อเจ๊าแล้วก็เมื่อแลง ย้อนไปแต่ก่อนนี่เฮาก็จะหันว่า เออ เปิ้นมีก๋านเผาเมื่อเจ๊า กวาดขี้เหยื่อเรียบร้อยแล้ว เฮาก็เอาไฟไปเผาขี้เหยื่อเรียบร้อยแล้วก็มันเป๋นถ่าน เฮาก็เอาข้าวหลามเนี่ยไปเผา อาตมาจ๋ำได้ต๋อนเป๋นละอ่อนนั่นน่ะ โยมแม่ก็บอกหื้อตื่นเจ๊าๆ ไปกิ๋นข้าวหลาม ข้าวหลามสมัยแต่ก่อนก็มอก เอาข้าวแจ้แล้วก็เอาไปใส่เป๋นข้าวใหม่ ก็หอม บ่ได้มีเป๋นข้าวหลามกะทิหรือปรุงแต่งด้วยรสชาติอื่นใดเหมือนสมัยบ่าเดี่ยวเนาะ อันนั้นก็คือวิถีชีวิตแห่งความเป๋นชาวชนบท หรือคนทั่วไปของหมู่เฮาเนี่ย สมัยยุคก่อน สมัยก่อนมาละ มันบ่เหมือนสมัยบ่าเดี่ยวตี้โลกมันเปลี่ยนแปลงไปโดยสิ้นเชิง ฉะนั้นแล้วเมื่อโลกเปลี่ยนแปลงไปเนี่ย มันก็จะมียวดยานพาหนะ เครื่องยนต์กลไก นิคมอุตสาหกรรม หรือแม้แต่ห้างร้าน ก๋านทำกิจกรรมอื่นใดแหมหลายสิ่งหลายอย่างตวยกั๋น รวมแล้ว รวมเถิงก๋านตี้เฮาได้ใจ๊เครื่องไม้เครื่องมือนะ เครื่องปรับอากาศหรืออะหยังเนี่ย มันนักขึ้น ผสมปนกั๋นไป ก็ในตี้สุดแล้วมันก็จ้วยกั๋นคนละน้อยสองน้อย ก็ก๋ายเป๋นมลภาวะตี้เกิดขึ้นได้ เมื่อเฮาได้เผาได้หยังเติมเข้าไปแหมเนี่ย มันก็เลยเป๋นตี้มาของกำว่า PM 2.5 ตี้เกินปริมาณเนาะ ฉะนั้นแล้วก็พื้นตี้ไหนตี้เป๋นสีเขียวก็ยังดีอยู่ สบายๆ แต่พื้นตี้ไหนตี้เป๋นสีเหลืองแล้วต้องระมัดระวังละ เฮาก็เปลี่ยนความคิดเนาะ ว่าสมัยก่อนมันก็คนละอย่างกั๋นนะ มาสมัยนี้มันก็ไปแหมแบบนึ่ง เฮาก็ต้องปรับหื้อมันถูกต้อง และก๋านตี้เฮาเผาอะหยังเนี่ยก็ สมัยแต่ก่อนเวลาอาตมาหันคนเฒ่าเปิ้นเผาขี้เหยื่อขี้หยากหยังต่างๆ เปิ้นก็เผาเสร็จแล้วเปิ้นก็พยายามลกเอาหญ้านี่ไปปกมันตังบน เหตุผลก็เพราะว่าบ่ใค่หื้อมันลุกเวยล้ำไปนะ ทั้งๆ ตี้เป๋นเมื่อเจ๊า แล้วก็อุดยุงตวยนะ พยายามไล่ยุงหน่อย แต่สมัยบ่าเดี่ยวมันบ่ได้ไล่ยุงอย่างเดียว มันไล่คนนะ ฉะนั้นเฮาก็เปลี่ยนนะ เปลี่ยนสภาวะแห่งก๋านเผาไหม้ ก๋ำจัด พยายามเลือกคัดสรรขยะ อันนี้ตั๋วสำคัญเลย ศรัทธาญาติโยม คัดขยะ เอาขยะไหนตี้เป๋นพลาสติกอะ โยมบ่ถ้าเอาไปเผา พลาสติกนี่มันขายได้นะ มันแปรสภาพแห่งก๋านเป๋นเงินเป๋นทองได้ จะมันถึงแม้ว่า โอ้ มันจะก๋องปันปูปันดอย แต่ว่าได้สตางค์น้อยเดียวต้านน่ะ อี้นะ เฮาก็ทำไปก็เพื่อว่าอย่างน้อยตี้สุด เฮาก็มีส่วนร่วมในก๋านจ้วยหื้อโลกของเฮาสะอาด ปอดของเฮาสะอาดตวย อันอย่างตี้มันเป๋นถุงพลาสติกนะ วิธีก๋านก๋ำจัด เปิ้นก็มีถุงดำนะ ของตางเทศบาลก็ดี หรือ อบต. นั้นๆ นะ ได้นำมาบริก๋ารหื้อเฮา เฮาก็ใจ๊วิธีแห่งก๋านก๋ำจัดสิ่งเหล่านี้ น้ำแก๋งก็ดี หรือว่าเปลือกผลไม้อะหยังต่างๆ เนี่ย มันสามารถตี้จะเอาไปหมัก แล้วก็สามารถตี้จะเอาไปหดเป๋นปุ๋ยได้ อันนี้เฮาก็สามารถตี้จะเอาไปทำได้ตวยเหมือนกั๋นโยม แตนตี้เฮาจะเอาไปถอกไปเทขว้างลงน้ำนะ มันอาจจะเป๋นมลภาวะตางน้ำไปตวย ฉะนั้นแล้วศรัทธาญาติโยมก็ เฮาใส่ใจ๋ตวยกั๋นเนาะ เพราะว่าหมู่เฮามีปอดร่วมกั๋น นั่นก็คือท้องฟ้าบนอากาศเมืองไทยของเฮานะ ตี้เฮาจะต้องจ้วยเหลือกั๋นเพื่อก๋านหายใจ๋ตี้สะอาด เพราะว่ามลภาวะ PM 2.5 เนี่ย คุณหมอเปิ้นก็ออกมาเตื๋อนว่ามันเป๋นของตี้น้อย เข้าไปสู่ปอดแล้วเนี่ย โอกาสตี้มันจะหื้อผลฮ้ายต่อเฮานั้นมันมีสูงนะ แล้วก็รวมถึงระยะยาวตวยลูกหลานต้านเต้าเฮาก็เหมือนกั๋นเนาะ ฉะนั้นเฮาก็มาดูแล อันนี้เป๋นเรื่องของสภาวะของสภาพอากาศ มลภาวะต่างๆ แล้วก็สุขอนามัยเนาะ ทีนี้เฮามาอู้กั๋นในเรื่องของสุขอนามัยตางจิตใจ๋กั๋นพ่อง จิตใจ๋ของแต่ละคนนั้นก็ โห มี PM 2.5 นักเน่อ อันนี้อาตมาตั้งขึ้นนะ เปรียบไปเหมือน PM 2.5 PM 2.5 ของแต่ละคนนั้นเนี่ย บ่มีใผจ้วยใผได้ ถ้าหากว่าท้องฟ้านะ มี PM 2.5 ตี้เฮาเผาควันนี่ เฮาต้องจ้วยกั๋นได้เหมือนกั๋น แต่ PM 2.5 นะ คือ PM ตี้จื้อว่าความโลภ ความโกรธ ความหลงเนี่ย อยู่ภายในจิตใจ๋ของเฮา เฮาจะต้องเป๋นผู้ตี้ก๋ำจัด ควบคุมดูแลด้วยตั๋วของเฮาเอง บ่หื้อ PM 2.5 อันเป๋นกิเลสในใจ๋นั้น มันเกิดอาก๋านลอย หรือว่ามีปริมาณตี้เกินความพอดี ยิ่งสูงเต้าใด มันก็อันตรายต่อตั๋วเก่าเต้าอั้น อันตรายต่อผู้อื่นบ่ปอ อันตรายต่อตั๋วเก่า อุปมาเหมือนกับ เปิ้นบอกว่าก๋านตี้เฮาปัดกับไฟเนี่ย จุดไฟครั้งแรก มันย่อมไหม้หัวไม้ขีด ก้านไม้ขีดขึ้นมาฉันใด อาก๋านแห่งความโลภโกรธหลง โดยเฉพาะ ก็จะเป๋นเหตุเป๋นปัจจัยเผาผลาญจิตใจ๋ของเฮาเหียก่อน เป๋นเบื้องต้นนะ ยกตั๋วอย่างว่า เอา เฮาจะโขดใผ เฮาบ่ยินดีบ่ปอใจ๋กับใผคนใดคนนึ่งเนี่ย ความโขดเหล่านั้นเนี่ยมันจะต้องจุดประกายตี้จิตใจ๋ก่อน จุดประกายตี้จิตใจ๋ขึ้นมา โขดเคียดคนนั้นคนนี้ ลูกหลานต้านเต้าบ่ได้ดั่งใจ๋ ป้อแม่หัวโบราณนะ ต๋ามความเข้าใจ๋ของเฮานั่นเนาะ มันบ่ได้ดั่งใจ๋เนาะ มันบ่ถูกอกบ่ถูกใจ๋นะ หมาแมวหมู่นี้ก็มันมาฮ้องอย่างเนี้ย หลับก็บ่ได้หลับ นอนก็บ่ได้นอน ลางเตื้อก็ผ่านไปเถิงจิกุ่งตั๋วหลวง ถ้าหน้าหนาวนี่บ่มีละ ยามตี้มันใก้จะเข้าหน้าหนาวเนี่ย มันยังมีจิกุ่งเหลือ มันฮ้องอยู่บนหัว บางคนเนี่ย บ่กึ๊ดว่าเป๋นเสียงธรรมชาติก็รำคาญ อย่างเนี้ยเป๋นต้น มันบ่สามารถตี้เฮาจะไปควบคุมบางสิ่งบางอย่างได้ตึงหมด เฮาก็จะต้องมาควบคุมตี้จิตใจ๋ของเฮา ญาติโยมตังหลาย เมื่อจิตใจ๋ของเฮาเนี่ย มันจะเกิดความโขดความเคียดขึ้นมา เฮาก็ต้องระงับยับยั้งนะ เมื่อฮู้ว่ามันจุดประกายขึ้นมาแล้วเนี่ย ต้องขจัยหื้อมันดับโวยๆ นะ เพราะว่าความโขดความเคียดอันเป๋นมลภาวะตางจิตใจ๋ มันจะทำหื้อจิตใจ๋เฮาบ่เป่งบ่วะ มืดมนอนธการ มันว่าอย่างนั้น เมื่อมันเกิดขึ้นตางใจ๋แล้วมันเผาไหม้ตางจิตใจ๋ กระวนกระวาย และอยู่บ่ได้ จะแสดงออกมาตางกิริยาอาก๋าน เป๋นกิริยาอาก๋านกระฟัดกระเฟียด หรือว่าเปิ้นฮ้องว่ามันตึงแป๋งอาก๋านบ่ดีเนาะ แล้วก็หน้าต๋ามันก็หน้าดำก่ำเศร้านะ หน้าดำก่ำเศร้า มีอาก๋านตี้ไฟมันไหม้ตังหน้าตังต๋า คนตี้มีอารมณ์แห่งโทสะนั้นบ่มีความยิ้มแย้มแจ่มใส เข้าไปตี้ไหนนะ เปิ้นก็ฮู้เลยว่า โอ้ นี่ละ มันโขดละ มันเคียดละ บางครั้งก็ผ่านมาตางกายกรรม ก็คือก๋านลงไม้ลงมือนะ ไปบุบไปตี๋ ไปตบไปต่อย ไปทำร้ายเบียดเบียนผู้อื่น กว่าจะฮู้ตั๋วแหมกำนะ อารมณ์เหล่านั้นมันหมดเสี้ยงไป ตั๋วเก่าก็มากิ๋นแหนงใจ๋นะ ผ่านตางวาจ๋า ได้กล่าวกำผรุสวาจ๋า อู้กำหยาบ ด่าทอนะ ว่าเปิ้นยุยงหื้อแตกกั๋น มีปัญหาเกิดขึ้นมากมาย สุดท้ายแล้วก็มากิ๋นแหนงใจ๋ตั๋วเก่า อย่างนี้แหละเป๋นเหตุเป๋นปัจจัยนะ จิตใจ๋ตี้มันถูกเผาลนด้วยอำนาจแห่งโทสะ อย่างเนี้ยเป๋นต้น ฉะนั้นแล้วพระพุทธเจ้า พระสัมมาสัมพุทธเจ้าพระองค์ท่านนั้น เปิ้นถึงหื้อความสำคัญกับสภาวะจิตใจ๋นี้เป๋นอย่างนัก เพราะว่าจิตใจ๋นั้นเป๋นนาย ก๋ายเป๋นบ่าว เมื่อจิตใจ๋ดีก๋ายมันก็ดีตวย จิตใจ๋มันฮ้ายก๋ายมันก็ฮ้ายตวย ฉะนั้นศรัทธาญาติโยมตังหลายต้องดูแลสุขภาพจิตของเฮาหื้อดี จะไปหื้อ PM 2.5 วงเล็บว่ากิเลสเนาะ ความโลภ ความโกรธ ความหลงเนี่ยมันเข้าครอบงำจิตใจ๋ของเฮา จ๋นกระทั่งว่าบ่ มืนหูมืนต๋าบ่ได้นะ เฮาอยู่กับอากาศบ่าเดี่ยวเนี้ย แหมน้อย เข้ามาสู่เดือนนะ กุมภาอย่างก็ดี ถ้าว่าบ่มีก๋านรณรงค์จ้วยเหลือเนี่ย โอ้โห มัน อากาศตางภายนอกเนี่ย ปิวเข้ามานี่เฮาจ๋ามตลอด บ่าเดี่ยวยังจ๋ามอยู่นะญาติโยม คนเป๋นภูมิแพ้กั๋นนัก แล้วก็แสบหูแสบต๋าเนาะ ตางใดก็บ่ม่วนบ่งันเนี่ย บ่เป่งบ่วะ ผ่อตางบนฟ้ามันบ่หันอันเมฆสักหน้อยเลยนะ มีแต่มืดไว้เนาะ มันเหมือน มันเป๋นอย่างใดอะ มันบอกบ่ถูกอะนะ แต่ฮู้ว่ามันเป๋นควัน ก็เหมือนจิตใจ๋เหมือนกั๋นนะ มันบ่หันก้อนเมฆ คือบ่หันความสดใสของจิตใจ๋นะ บ่หันน้ำจิตน้ำใจ๋ บ่หันความดีงามของผู้อื่น เพราะถูกปกคลุมไปด้วยความโลภ ความโกรธ ความหลง ความโลภอันเป๋นเหตุปัจจัยหื้อใค่ได้แต่ของผู้อื่น ซึ่งจะกำจัดไปได้ก็ด้วยความสว่างไสวแห่งก๋านหื้อนะ ก็ได้แก่ก๋านหื้อตานสิ่งของ ก๋านหื้อตาน ก๋ำลังมีน้ำจิตน้ำใจ๋ มีหยังก็ตั้งจิตตั้งใจ๋ตี้ดีนะ เป๋นจิตใจ๋ตี้เอื้อเฟื้อต่อผู้อื่น ก็โดยก๋านตี้เฮามีน้ำจิตน้ำใจ๋ไปจ้วยเหลือเกื้อกูล เอาบ่าเอาแฮงไปตาน มีก๋านตานเอื้อเฟื้อต่อโรงพยาบาลตี้เปิ้นต้องก๋านเตียงนอน ตี้อยู่ตี้อาศัย ต้องก๋านสิ่งต่างๆ อุปกรณ์การแพทย์ ต้องก๋านเลือดเพื่อตี้จะไปจ้วยคนตังหลาย อันนี้ได้บุญอานิสงส์มากมายมหาศาล ตังโฮงเฮียนอันเป๋นตี้ประเทืองปัญญา เป๋นตี้นำมาซึ่งก๋านพัฒนาตางจิตใจ๋ พัฒนาตางก๋ายสติปัญญาของละอ่อน เฮาไปบริจาคอุปกรณ์ต่างๆ ไปบริจาคทรัพย์ จ้วยเหลือตังโฮงเฮียนก็ถือว่าเป๋นบุญนัก ก๋านจ้วยเหลือแก่บุคคลอนาถาตี้ตกตุ๊กข์ได้ยาก เฮาฮู้ว่าเปิ้นยังมีบ่ปอเตื้อนะ เปิ้นยังจ้วยเหลือตั๋วเก่าได้เพียงส่วนน้อยนะ ยังบ่สามารถตี้จะจ้วยเหลือตั๋วเก่า เพราะว่าอาจจะทุพพลภาพแก่เฒ่า หรือมีโรคภัยไข้เจ็บเบียดเบียน ก๋านตี้เฮาจ้วยเหลือมนุษย์คนเฮาก็เป๋นบุญมหาศาล ก๋านตี้เฮาหันเหล่าสัตว์ตังหลายมีความตุ๊กข์ยากลำบาก บ่เบียดเบียนหมูหมากาไก่ บ่ไปเบียดเบียนเปิ้น บางคนนั้นก็หันสัตว์สิ่งหิ่งห้อยได้ฮับความลำบากก็เกิดความตุ๊กข์ในใจ๋นะ หรือว่าเกิดความเมตตาสงสาร ก็อินดูสงสาร ก็ต้องก๋านตี้จะเข้าไปจ้วยเหลือเกื้อกูล นำเอามาเลี้ยงก็ดี เอาข้าวป้อนก็ดี หรือแม้แต่ก๋านตี้บ่ไปเบียดเบียน ไปบุบตี๋ทำร้าย ทำลายเขาก็ดี อันนี้ก็ถือว่าเป๋นเมตตานะ เป๋นก๋านจ้วยเหลือเกื้อกูลต่อผู้อื่น ก็ได้อานิสงส์มากปวงหลวงหลาย แม้แต่พระสัมมาสัมพุทธเจ้าพระองค์ท่านนั้น ก็ยังทรงตรัสนะ หื้อกับบรรดาหมู่เฮาไว้ ว่าถ้าเฮาไปป่าใหญ่ ในป่านั้นบ่มีน้ำแม้แต่หยดเดียวนะ มีแต่ความแห้งแล้ง แต่ตั๋วเฮานั้นบ้วนน้ำลายนะ ถ่มน้ำลายไว้ก๋องนึ่ง และตั้งใจ๋ไว้ว่ามดแมงแตงไต่สัตว์สิ่งหิ่งห้อยตั๋วน้อยอันใด ตี้ต้องก๋านน้ำ และหื้อมาบริโภคน้ำลายของข้าพเจ้าตี้บ้วนลงไปแล้วเนี่ย นะ ด้วยความตี้จะหื้อตานแบบนี้ พุทธองค์ก็ว่า อานิสงส์ตั๋วนี้ย่อมมีมากปวงหลวงหลายยิ่งนัก นะ นี่แกก็แค่น้ำลายของเฮานะญาติโยม ฉะนั้นเมื่อเฮามีเจตนาตี้ดี นะ เฮามีความตั้งใจ๋มั่นสละหื้อกับผู้อื่น โดยก๋ำจัดความโลภ บ่หื้อมลภาวะตางใจ๋คือความโลภนั้นเข้าครอบงำ ก็จะเป๋นเหตุปัจจัยหื้อจิตใจ๋ผ่องใสสะอาด และดีงาม และสิ่งเหล่านี้ก็จะเป๋นสิ่งตี้นำปาหื้อเฮาไปปะในสิ่งตี้ดีๆ เป๋นทรัพย์สมบัติของเฮาไปภายภาคหน้า ความโกรธ หรือว่าความโขดความเกลียด สิ่งเหล่านี้เป๋นเหตุปัจจัยหื้อคนอื่นๆ นั้นอยู่ใก้รอบข้างเกิดความอึดอัด เกิดความแอนตี้ต่อต้าน เกิดความฮู้สึกตี้บ่ดี บ่อยากจะอยู่ใก้ตวย นะ ขาดเสน่ห์ คนตี้มีความโขดบ่อยครั้ง โขดพร่ำเพรื่อ ตี้จริงคนเฮาก็มีความโขดเหมือนกั๋นหมดแหละญาติโยม แต่ตี้อู้ๆ มานั้นก็เพราะว่าหื้อเฮาต้านตังหลายนั้นหันโต้ษ แล้วก็หื้อเฮาต้านตังหลายเกิดความโขดเมื่อใดแล้วมันบ่ดีอย่างนี้อย่างนี้ เหมือนตี้พระสัมมาสัมพุทธเจ้าได้ทรงตรัสสอน และเฮาก็ก้อยปรับเปลี่ยน บ่ป่อยจิตใจ๋ของเฮาหื้อมันอยู่กับความโขดเหล่านั้น นะ แล้วเฮาก็แผ่เมตต๋า เพราะความโขดมันมีความเมตต๋าเนี่ยเป๋นศัตรูกู้กั๋น หรือว่าเป๋นตั๋วแก้ นะ เป๋นตั๋วแก้ ฉะนั้นศรัทธาญาติโยมตังหลาย ความโขดเนี่ยเหมือนกับสิ่งสกปรกโสโครกตี้ติดอยู่กับภาชนะหรือปื๊น และน้ำสะอาดเนี่ยเหมือนพระธรรมกำสอน คือความเมตต๋า เอาน้ำสะอาดไปล้างสิ่งสกปรกเหล่านั้น ความสกปรกเหล่านั้นก็มลายหายไป ภาชนะก็ดี ปื๊นก็ดี ย่อมสะอาดผ่องใสด้วยน้ำสะอาดฉันใด ความโขดตี้อยู่ในจิตใจ๋ของคนเฮานั้น เอาน้ำธรรมกำสอนของพระสัมมาสัมพุทธเจ้าตี้จื้อว่าความเมตต๋า เข้าไปล้าง เข้าไปซ่วย สะสางล้างซ่วย ความสะอาดของจิตใจ๋ก็จะเปล่งประกายขึ้นมา เพราะจิตของคนเฮานั้นแรกเริ่มเดิมทีเป๋นจิตประภัสสร เป๋นจิตตี้บ่มีอะหยังได้ประกอบเกิดขึ้น เป๋นจิตตี้สะอาดผ่องใสดีงาม ตื่นรู้ แต่ ณ เวลานึ่ง เมื่อกิเลสมันจรเข้ามาครอบงำจิตใจ๋ ผสมปนเปกั๋นเข้าไป จิตตี้ว่าสว่างไสว งดงาม ก็เกิดความเศร้าหมองขึ้น สิ่งนี้แหละตี้พุทธเจ้าฮ้องว่าสัตตานัง ก็คือสภาวะตี้คนเฮานั้น จิตใจ๋นั้นมันไปถูกครอบงำด้วยอาสวะ ด้วยกิเลสต่างๆ นะ แล้วก็เป๋นเหตุเป๋นปัจจัยหื้อยึดมั่นถือมั่นอยู่ เมื่อใดก็ต๋ามตี้จิตมันยังบ่หลุดบ่ป๊นเตื้อ นะ เฮาก็ยังจะต้องมีเจื๊อสิ่งเหล่านี้ไปเกิดเวียนว่ายต๋ายเกิดกั๋นอยู่ อันนี้คือเป๋นเรื่องตี้ใหญ่ตี้สุด นะ มันบ่ใจ้แค่ทำหื้อจิตใจ๋ของเฮานั้นบ่เป่งบ่วะอย่างเดียว สุดท้ายแล้วก็เหมือนกับโมหะความหลง หลงอันไร้ปัญญา นะ เกิดความตื่นตระหนกตกใจ๋กั๋ว นะ หรือว่าเกิดความสงสัย มันบ่สามารถตี้จะปักใจ๋ลงไปได้ในสิ่งใดสิ่งนึ่ง บ่แน่ใจ๋ นะ ในน้ำธรรมกำสอนของพระสัมมาสัมพุทธเจ้า หรือสิ่งตี้ถูกต้องดีงาม เฮาก็ยังต้องหลงทำไปกับสิ่งตี้บ่เหมาะบ่ควรอย่างต่างๆ ต๋ามความโลภความโขดต่างๆ เหล่านั้น หลงไปต๋ามกระแส หลงไปต๋ามสิ่งตี้เฮาบ่ฮู้ ได้ทำต๋ามสืบๆ กั๋นมาก็ดี นะ โดยตี้เฮาบ่ฮู้ว่าสิ่งเหล่านี้เป๋นเหตุปัจจัยหื้อเฮาจะต้องเดือดร้อน หรือว่าไปเกิดไปสู่ภพหน้าจาติหน้า เพราะถ้าบ่มีพระสัมมาสัมพุทธเจ้าแล้วเนี่ย เฮาก็คงจะต้องหลงอยู่สิ้นกาลนาน นะ เป๋นอนันตรกัป บ่มีตี้สิ้นสุด นะ บ่มีตี้สิ้นสุดเลย แต่เนี้ยอาศัยพระมหากรุณาธิคุณของพระสัมมาสัมพุทธเจ้าได้ทรงจี้แจงแถลงไข หื้อหมู่เฮาต้านตังหลายนั้นได้ฮู้จักว่าสิ่งตี้เฮาจะป๊นไปจากสังสารวัฏนั้นมีอยู่ เพราะสังสารวัฏนี้มีความเกิดขึ้นเมื่อใดบ่ฮู้ เฮาเกิดเฮาต๋ายเมื่อใดบ่ฮู้ นะ เริ่มต้นมาเมื่อใด นะ เฮาถือกำเนิดมาเริ่มต้นมาเมื่อใดก็บ่ฮู้ พุทธเจ้าบอกว่า มันเซาะหาเริ่มต้น และจะเซาะหาตี้สุดของสังสารวัฏนี้บ่ได้ เพราะอะหยัง ก็เพราะว่าคนเฮานั้นถ้ายังเวียนว่ายต๋ายเกิดด้วยความยึดมั่นถือมั่น นะ ว่าตั๋วกูของกู สิ่งนี้ของเฮา สิ่งนั้นของเฮา บ่บรรเทาในสิ่งเหล่านี้ เปิ้นฮ้องว่าโมหะ ความลุ่มหลง ความยินดี ความปอใจ๋ อี่แม่ยังบ่ใค่ต๋ายเตื้อนะ อี่ป้อยังใค่ผ่อโลกไปแหมเมินๆ นะ ข้าเจ้ายังยินดีปอใจ๋สิ่งเหล่านี้อยู่เนี่ย ก็บ่สามารถตี้จะมีใผนะ ตี้จะไปจี๊ตางสว่างได้เต้ากับพระสัมมาสัมพุทธเจ้าท่าน พระองค์ท่านบอกว่า โอ้ นี่เนาะ คนเฮาเนี่ย แม้แต่ตั๋วเฮาก็ดีนะ เปิ้นว่าบ่ฮู้ในอริยสัจตังสี่นะ คือทุกข์ สมุทัย นิโรธ มรรค เฮาแล้วก็ท่านตังหลาย ก็หลงอยู่ในสังสารวัฏนี้เป๋นเวลาอันเมินนานนับประมาณบ่ได้ วนเวียนอยู่อย่างเนี้ยนะ วนเวียนอยู่อย่างเนี้ย อุปมาไปเนี่ย ญาติโยมก็เหมือนกับวันเป๋นวัน วันเนี้ยเฮาจะต้องไปเยียะก๋าน ตะวาเฮาก็เยียะก๋านเหมือนเก่า วันพูกเฮาก็จะเยียะก๋านเหมือนเก่า เนี่ย ออกจากบ้านเจ๊าไปนะ เจ๊าไปตั้งแต่ 6 โมงเจ๊า 7 โมงเจ๊า กิ๋นข้าวเจ๊าแล้วฟั่งไป ต้องหื้อตันรถ หรือว่าขับรถไปหื้อตันเวลา เข้าทำงานเวลา 7 โมงเกิ่งหรือ 7 โมงเจ๊านะ ถ้าเกินเวลานั้นเปิ้นก็ฮ้องไปเตื๋อนครั้งแรก พอมีครั้งตี้สองเปิ้นก็ไล่ออก จ๋ำเป๋นต้องบีบหื้อเฮาต้องฟั่งไป เมื่อไปเยียะก๋านเยียะงานแล้วเนี่ย ออกแหมกำนึ่ง พวกเมื่อตอนพักกำนึ่ง มากิ๋นข้าวกิ๋นน้ำ เข้าต่อต๋อนบ่าย เมื่อแลง 5 โมง เสร็จเรียบร้อยก็ฟั่งซื้อของกิ๋นปิ๊กเข้าบ้าน เอาไปหื้อลูกหื้อเต้า หื้อป้อหื้อแม่ตี้เฒ่าชรา บางครั้งท่านตังสอง หรือว่าลูกเต้าเหล่าหลานนั้นก็หลับไปก่อนก็มี บ่ได้ปะกั๋นเหียก็มี เพราะว่าเฮาก็ทำโอทำหยังก็เพื่อตี้จะหื้อได้เงินได้ทองมาจุนเจือครอบครัว เฮาก็จะวนเวียนอยู่อย่างนี้แหละ ศรัทธาญาติโยมนะ มีวันหยุดเหียวันนึ่ง อย่างเยียะเป๋นต้น แล้วเฮาก็จะวนเวียนอยู่ในวันหยุดนั้น ก็บางเตื้อก็ปะลูกเต้า บางเตื้อก็บ่ปะ เขาก็ไปทำกิจกรรมเหีย ไปแอ่วตี้อื่นเหีย เพราะมันก็เป๋นวันหยุดของเขา ชีวิตมันวนเวียนอยู่แค่เนี้ย แล้วเฮาก็หาตางออกบ่ปะ อุปมาหื้อหันง่ายๆ เนี่ย สังสารวัฏนี่ก็เป๋นแบบเนี้ย ตี้เฮาจะต้องมีความโลภโกรธหลง โลภโกรธหลง โลภโกรธหลงไปเรื่อยๆ สมหวังพ่อง ผิดหวังพ่อง ประเดประดังเข้ามาในชีวิต ตี้จริงแล้วคนเฮาเนี่ยต้องก๋านความสุข ต้องก๋านความสมหวัง แม่นก่อ นะ แต่ความหมายตี้แต๊แล้วเนี่ยก็ มันบ่มีกำว่าความสุขแต๊ แต่มันเป๋นเรื่องของความตุ๊กข์ตี้มันน้อยลงต่างหาก ญาติโยม คนเฮาเนี่ยทนบ่ได้หรอก ถ้ามีความตุ๊กข์ 100% ชีวิตมันจะทนอยู่บ่ได้ แต่เมื่อใดก็ต๋ามตี้ความตุ๊กข์มันน้อยลง สังเกตอะ มันจะความสุขดัชนีชี้วัดมันจะเพิ่มขึ้น อย่างสมมุติว่าเฮามีความตุ๊กข์อยู่สัก 80% ความสุข 20% อย่างเงี้ย เฮาก็จะฮู้สึกท้อแท้หดหู่ เจ็บปวดใจ๋ ตัดพ้อต่อว่าโชคชะตาชีวิตของเฮาว่า เฮาหยังมาเป๋นคนตี้ต้องตกตุ๊กข์ได้ยาก หยังมาถูกเบียดเบียนบีฑา จากเจ้านายคนตังหลายก็ดูถูกดูแคลน เปิ้นมีเฮาบ่มี ความน้อยอกหมองใจ๋มันเกิดขึ้น แต่เมื่อใดก็ต๋ามบางช่วงบางเวลาตี้เฮามีความสุขนักๆ ยกตั๋วอย่างว่าเฮามีความสุข 80% ความตุ๊กข์นั่นแหละมันจะเหลือแค่ 20% เฮาก็มีความสุขบานหวั่นใจ๋นะ มีความสุขบานหวั่นใจ๋ ไปไหนก็สมดังใจ๋ได้ไป มีเงินคำก่ำก๊าแก้วแหวนแสนสิ่งเกิดขึ้น กำยกย่องสรรเสริญก็มีมา ความปรารถนาอื่นใดตี้ปรารถนาอยากจะมีจะได้ก็ได้มานะ อันเนี้ยคือความสุขมันนัก แต่ความตุ๊กข์มันน้อย แต่ถามว่าตุ๊กข์มันหมดไปก็บ่หมด เนี่ย มันจะขึ้นลงขึ้นลงอย่างเนี้ย ญาติโยม หื้อเฮาสังเกต สุดท้ายแล้วก็คือ ความตุ๊กข์มันมีอยู่นั่นแหละนะ มันจะนักหรือว่าจะน้อยนะ เพราะว่าบ่มีใผมีความสุข 100% เต็ม เป๋นไปบ่ได้ อย่างน้อยตี้สุด เฮาก็มีร่างก๋ายสังขาร ต่อเฮารวยล้นฟ้า เฮาใค่ได้อะหยัง เฮาก็ได้หมด เฮาใค่ได้ภรรยาคนนั้น แม่ญิงคนนั้นงาม ต้องก๋านไปสู่ขอ ต้องก๋านใค่ได้มาเป๋นกู้ครอง เปิ้นก็ยอมมากับเฮาได้ เพราะว่าเฮานั้นเป๋นคนตี้มีเงิน อี้เนาะ มีเงินนับว่าน้อง มีทองนับว่าพี่ มีตึงเงินตึงทอง ทีเนี้ยพอไปสู่ขอได้แล้วนะ เฮาท่านตังหลาย เฮาก็จะหันว่า เออ เฮาสมหวังดังใจ๋ แต่บางครั้งเฮาจะซื้อรถสักคัน เฮาก็ซื้อได้ เฮามีเงินมีทองก็เป๋นความสุขนัก แต่เมื่อเฮามีร่างก๋ายอยู่อย่างเนี้ย ต่อหื้อเฮารวยล้นฟ้า สิ่งตี้เฮาซื้อบ่ได้ นั่งไปเมินๆ นะ ลองนั่งผ่อ แล้วเดี๋ยวเฮาจะมีความฮู้สึกว่าบ่ม่วนละ มันจะเจ็บหลังเจ็บแอว ต้องลุกเดินนะ ยืนนักล้ำไป คนรวยล้นฟ้า ยืนนักล้ำไปก็เจ็บแอวเหมือนกั๋นนะ ต้องนั่งนะโยม เดินนักล้ำไปก็ม้อยก็อิด คนรวยล้นฟ้ากับคนจ๋นติดดินก็อิดเหมือนกั๋นนะเนาะ สุมาเต๊อะ เป๋นภาษาจาวบ้านเฮา บ่ว่าคนจะรวยระดับโลก ล้นฟ้า จี๊อะหยังก็เป๋นเงินเป๋นทองได้หมด ทำหยังก็บ่น่าเกลียด กับคนตี้จ๋น ยากจ๋นเข็ญใจ๋ตุ๊กตะ ไปตี้ไหนเปิ้นก็ดูถูกดูแคลน เหม็นสาบ ต้องเก็บขยะขายอย่างเงี้ย ประทังชีวิตไป ก็จะต้องอยากกิ๋นข้าว ก็จะต้องปวดเยี่ยวปวดขี้กั๋นนะ ญาติโยม ขออภัยตี้อู้กำเนี้ย มันเป๋นภาษาเมืองเฮาเนาะ ก็มีตุ๊กข์ประจ๋ำสังขารเหมือนกั๋นหมดอะ ฉะนั้นบ่มีใผมีความสุข 100% หรอกญาติโยม ความสุข 100% เป๋นสิ่งตี้บ่มี เป๋นสิ่งตี้บ่ใจ้ แต่เพียงแต่ว่าความสุขนั้นมันมีปริมาณนักกว่าความตุ๊กข์ อาจจะเหลือน้อยลงเมื่อเฮามีความสุขสุดๆ ตึงก๋ายตึงใจ๋นะ แต่ ณ เวลานึ่งเมื่อปัญหาเกิดขึ้น ดัชนีชี้วัดความตุ๊กข์มันจะเพิ่มขึ้น ความสุขเฮาจะน้อยลง แล้วทีนี้เฮาจะเยียะใดอะ ญาติโยมตังหลาย หื้อความสุขมันมีนักขึ้น ความตุ๊กข์มันมีน้อยลง นั่นก็ก๋านตี้เฮาจะต้องฮู้จักบริหารชีวิตของเฮา บ่หื้อความโลภโกรธหลงมลภาวะเหล่านี้เกิดขึ้น แล้วเฮาจะเยียะใดหื้อมันมีความสุขตลอด โดยตี้เฮาบ่ต้องได้มาตุ๊กข์แล้ว และเป๋นความสุขนิรันดร์ เป๋นความสุขตี้ 100% อะ มีก่อ มี พุทธเจ้าบอกว่าสังสารวัฏเนี่ย อย่างตี้อาตมาบอกไว้ว่าพุทธเจ้าทรงตรัสว่าบ่มีตี้สิ้นสุด แต่มีช่องทางแห่งก๋านออกไปจากสังสารวัฏนี้ได้นะ พุทธองค์บอกว่าตวยเฮามา พุทธองค์ก็เลยจี๊ในเรื่องของอริยสัจตังสี่ประก๋าน ทุกข์ สมุทัย นิโรธ มรรค นะ ความตุ๊กข์อันเกิดขึ้นเนี่ย อย่างตะกี้ก็ความตุ๊กข์ประจ๋ำสังขารเนาะ ใค่ขี้ใค่เยี่ยว เจ็บนั่นเจ็บนี่ ความตุ๊กข์ตี้เกิดจากความแก่ ความเจ็บ ความต๋ายมาตวยสังขารร่างก๋าย เฮาจะต้องเกิดขึ้นแน่นอน แล้วก็ตี้สุดเปลี่ยนแปลงไป แล้วก็ดับไป บ่มีใผเกิดแล้วบ่ต๋าย เป๋นไปบ่ได้ จะเป๋นอมตะนิรันดร์กาลก็เป๋นไปบ่ได้นะ อย่างเนี้ย และแหมอย่างนึ่งก็คือความตุ๊กข์อันเกิดจากก๋านพลัดพรากของฮักของชอบใจ๋ ป้อต๋ายแม่ต๋าย ลูกอันเป๋นสุดตี้ฮัก เป๋นหัวแก้วหัวแหวน อยู่ดีกิ๋นดายก็ฮู้ว่า โอ้ ประสบอุบัติเหตุ หรือว่าตัดพ้อต่อว่าชีวิตตั๋วเก่าก็ไปทำอัตวินิบาตกรรมฆ่าตั๋วต๋ายอย่างเงี้ย หรือว่าบางทีนั้นก็แฟนละจากเฮาไปเหียนะ บ่มีใผดูแล มันไปมีใหม่อย่างเงี้ย สร้างความตุ๊กอกตุ๊กใจ๋หื้อกับตั๋วของเฮา เฮาก็จะฮู้สึกว่าเป๋นตุ๊กนักเหลือเกินเนาะ ตุ๊กล้ำตุ๊กเหลือนะ บางครั้งความประสบกับสิ่งตี้มันบ่สมใจ๋อะ บ่ได้ดังใจ๋นะ เฮาต้องก๋านจะเป๋นห่วงเป๋นใยเขานั่นเนาะ ตี้จริงเฮาก็ใค่หื้อมันบ่เป๋นดังใจ๋ เขาก็บอกว่า อี่แม่ก็จะไปเดือดนัก เฒ่าแล้ว เฮาใหญ่ละ นี่นะ เขาเอากำว่าเฮาใหญ่ละเนี่ยมาแปลเฮาเหีย เฮาก็บ่จ้างจะว่าอย่างใด เขาก็ใหญ่แต๊นี่เนาะ แต่ใหญ่อย่างใดเนี่ย ป้อแม่ก็บ่เกยหันว่าลูกเนี่ยใหญ่นะ หมายความว่าใหญ่ในตี้นี่คือเจริญเติบโตเนาะ ยังหันว่าเป๋นไอ้หล้าอยู่ ลูกปออายุปอ 60 70 ยังไอ้หล้าอยู่ ลูกยังเป๋นแผวผู้อำนวยก๋านปู้น เป๋นแผวผู้จัดก๋านระดับขั้นสูง ปิ๊กเข้าบ้านมายังฮ้องไอ้หล้า ลูกเป๋นผู้บริหารระดับสูงฮ้องอี่หล้านะ บ่เกยหันลูกนั้นใหญ่ เพราะว่าความเป๋นห่วงของป้อแม่ เป๋นความฮักตี้แท้จริงบริสุทธิ์ผ่องใสนะ แล้วความฮักเหล่านี้ เฮาถึงได้หันลูกเต้าบ่ใหญ่สักเตื้อในสายต๋าของป้อแม่ด้วยความเอ็นดูสงสาร เมื่อลูกเต้าเหล่าหลานนะ ได้อู้ได้กล่าวอย่างนั้นก็เสียใจ๋นะ หรือบางครั้งก็เมื่อเป๋นไปนะ ดังตี้เฮาได้เป๋นห่วงเป๋นใยน่ะนะ เขาได้มีสิ่งใดเกิดขึ้นแล้วนะ เฮาก็จะฮู้สึกว่าเป๋นตุ๊กข์เนาะ นี่ก็เป๋นตุ๊กข์ ความบ่ได้ดังใจ๋นะ ความตี้พลัดพรากจากของฮักของชอบใจ๋ไปนะ หรือว่าสิ่งใดก็ต๋ามตี้ประสบกับความตุ๊กข์ต่างๆ เหล่านั้น ล้วนแล้วแต่เป๋นความตุ๊กข์ตี้รวบยอดอยู่ในอุปาทานขันธ์ห้า อุปาทานขันธ์ห้านั้นได้แก่ความยึดมั่นถือมั่นในความเป๋นตั๋วเป๋นต๋น ว่าเนี่ยของเฮา อันนี้ของเฮาในตี้นี้ก็คือลูกเนี่ยของเฮาเนาะ ว่าอันเนี้ยเป๋นตั๋วเป๋นต๋นของเฮาตี้เฮาจะต้องบังคับบัญชาได้นะ เฮาจะต้องบ่แก่นะ เฮาแก่ไปอู้กั๋นเรื่องแก่เต๊อะ แก่พูดเบาๆ ก็เจ็บนี่นะ ตี้จริงเฮาก็แก่กู้วันนะเนาะ นะ เพียงแต่ว่าเฮาบ่ยอมฮับความจริงกั๋นน่ะ นะ ก็มันแก่แต๊โลดญาติโยมตังหลาย เวลามันมีผมหงอกนะ เฮาก็ปากั๋นนะไปซื้อน้ำยาย้อมผมมาย้อมอย่างเงี้ย เฮาบ่ใค่แก่กั๋นเนาะ เนาะ เขี้ยวมันหลุดออกมาเนี่ย อุ้ย บ่ไหวละ ก็เดี๋ยวเปิ้นจะมาหันเข้าใส่เขี้ยวว่าวเนี่ย มันปากหยุมเข้าไปตังในแล้วมันเฒ่าขนาด ก็ไปหาฟันปลอมมานะ มาใส่ แต่บางคนเปิ้นใส่ก็บ่ได้หมายความว่าเปิ้นอายอย่างเดียว เปิ้นก็ต้องก๋านจะเคี้ยวข้าวตวยเนาะ อันนั้นก็เป๋นตุ๊กข์อะ รวมความว่าเป๋นตุ๊กข์ทั้งสิ้น บ่ว่าจะยึดบุคคล ยึดตั๋วต๋น ยึดตั๋วเฮา ตั๋วคนอื่น บ่ได้ดังใจ๋ก็ดี หยังก็ดีเนี่ย ล้วนแล้วแต่เป๋นตุ๊กข์ทั้งนั้น แรกเริ่มเดิมทีเนี่ย จิตมันผ่องใส เหมือนกับเฮาเกิดมาแรกเริ่มนะ เฮาบ่ใจ้ได้เอาหยังมาตวยอะ ญาติโยมตังหลาย เฮาบ่ได้เอาทรัพย์สินสิ่งของก๋ำออกมาตวย เฮาบ่ได้ก๋ำโล่รางวัลประสบความสำเร็จชีวิตออกมา เฮาบ่ได้เอานาฬิกาเรือนล้านใส่ในข้อมือมาตวย เฮาบ่ได้เกิดมาพร้อมกับหมวกตี้เป๋นยศถาบรรดาศักดิ์ต๋ำแหน่งสูงๆ ระดับสูงระดับใด ผู้นำในระดับหมู่บ้าน ระดับอำเภอ จังหวัด ระดับประเทศ หรือระดับโลกก็แล้วแต่ เฮาบ่ได้จูงมือแม้แต่ลูกของเฮาออกมา คนตี้เฮาฮักตี้สุดคือลูก คนตี้เฮาฮักตี้สุดคือเมีย คือผัวของเฮา ก็บ่ได้จูงกั๋นออกมาจากต๊องป้อต๊องแม่หรอก แม่นก่อญาติโยม อาศัยต๊องป้อต๊องแม่นั้นน่ะ เกิดเป๋นแดนเกิดของเฮา บ่ได้เกิดจากปากของพระพรหม บ่ได้เกิดมาจากเทพเตวดาองค์ไหนดลบันดาลหื้อเกิด เกิดมาจากต๊องป้อต๊องแม่ เหมือนยุคสมัยนึ่งตี้พระพุทธเจ้าได้อู้กับวาเสฏฐะและภารทวาชะ บอกว่าหมู่พราหมณ์เนี่ยเกิดมาจากปากของพระพรหม เป๋นผู้ประเสริฐ แต่พุทธเจ้าแย้งว่าบ่ใจ้ นางพราหมณีตังหลายนะ บ่ฮู้กาว่าตั๋วเก่านั้นเกิดมาจากโยนี คืออวัยวะเพศของแม่ เนี่ย อย่างเนี้ยเป๋นต้น คือเกิดมาจากต๊องป้อต๊องแม่นั่นล่ะ คนเฮาจึงได้ถือกำเนิดเกิดมาอาศัยข้าวน้ำนมต่างๆ ป้อแม่เลี้ยงประคบประหงมเถิงใหญ่ขึ้นมา แม่นก่อ เนี่ย เฮาบ่ได้มาตวยใผหรอก แล้วเวลาต๋ายไป ต่อหื้อเฮาจะฮักกั๋นปานจะกืนกิ๋นลูก ลองถามลูกมันลอ นะ ลูกเฮาฮักลูกขนาดเอาลูกไปอยู่ตวยเมืองผีอะ มันจะไปตวยอะ เฮ้า ดีบ่ดีมันกั๋วแม่ป้อมันแหมก่อนนะ ต๋อนอยู่มันก็ฮักดีอะ เออ ถ้าเวลาจะไปนะ ลูกบางคนนี่ก็จะไปตวยอะ มันจะไปได้ก่อ ฮักแม่ฮักป้อตี้สุด แต่ก็บ่อยากจะไปต๋อนนี้เตื้อนี่นะ เฮาก็จะต้องไปต๋ามเวลาญาติโยม ละอ่อนมันก็ต้องไปต๋ามเวลา บางเตื้อมันไปก่อนเฮาก็มี ก็บ่ต้องไปเศร้าโศกเสียใจ๋หยังนะญาติโยมตังหลาย ทำใจ๋เน่อ บ่เศร้าโศกเสียใจ๋เหียเลยเนี่ย มันก็แม่นอะ อาตมาเข้าใจ๋เนาะ ว่าเฮามีความผูกพัน ยังมีความยึดมั่นถือมั่นกั๋นอยู่ แต่อย่างน้อยตี้สุดจะไปปล่อยจิตปล่อยใจ๋ของเฮาเศร้าโศกเสียใจ๋เป๋นเวลาเมินนะ หื้อเข้าใจ๋สัจธรรมของพระสัมมาสัมพุทธเจ้า บรรเทาความตุ๊กข์เหล่านี้ออกจากจิตจากใจ๋เฮา กึ๊ดเหียว่า เออ ทุกคนก็มีความต๋ายเป๋นธรรมดา พลัดพรากกั๋นไปเนาะ เขาก็ไปต๋ามกรรมของเขานะ ต๋ามสภาวะตี้เขาเสี้ยงแล้วนะ ในภพจาตินี้เขาก็จะไปต่อจาติหน้า ถ้าเขามีเหตุปัจจัย ถ้าบ่มีเหตุปัจจัย บ่มีตัณหาเป๋นตั๋วปาไป ระหว่างต๋ายเนี่ย พุทธเจ้าบอกว่าจะไปสู่ภพใหม่ พุทธองค์ตอบคำถามว่าตั๋วตัณหานี่แหละ เป๋นเหตุปาไปหื้อคนได้ไปเกิดไปงอกต่อ มันมีเจื๊อไปนะ ฉะนั้นศรัทธาญาติโยมตังหลาย หื้อเฮาบรรเทาเบาบางสิ่งต่างๆ ความยึดมั่นถือมั่นต่างๆ นั้น ปล่อยละปล่อยวางไว้ตี้เนี่ย แล้วเปิ้นหื้อเฮาต๋ายก่อนต๋าย ต๋ายก่อนต๋ายในตี้นี้ คำว่าต๋ายก่อนต๋ายก็คือบ่ต้องไปรอต๋ายแต๊ บ่ต้องไปรอต๋ายเมื่ออายุ 7 8 9 10 หรือว่าประสบอุบัติเหตุต๋ายก่อนเวลาอันควรอะหยังก็แล้วแต่ คือต๋ายในปัจจุบันนี้คือปลงวาง ปลงวางจิตใจ๋ของเฮาลงในปัจจุบันนี้ ใผตี้อยู่คนเดียวนะ ฟังไว้ญาติโยม ปลงวางไว้เหียว่า อ๋อ เฮาก็มาคนเดียวน้อ เฮาบ่ได้มา แม้แต่ผ้า ตี๋นเดียวก็บ่มากับเฮา ชิ้นเดียวบ่มากับเฮานะ เฮาเกิดออกมามีสายฮกแม่ อันเป๋นสัญลักษณ์บ่งบอกว่าอาศัยข้าวน้ำกำกิ๋นจากเปิ้นนั่นน่ะ บ่มีสายฮก เฮาอยู่ในต๊องก็ต๋ายแน่ สุดท้ายก็ต้องตัดออกมาจากแม่อยู่ดีอะ เพราะว่าเกิดออกมาจากต๊องป้อต๊องแม่แล้วเนี่ย นะ เฮาบ่มีหยังเลยเนี่ย สักอย่างเลย แม้แต่ร่างก๋ายเนี่ยตี้เฮาเกิดมาเนี่ย อยู่กับเฮาเนี่ย ก็ได้อาศัยป้อแม่นะ เปิ้นปั๋นมาหื้อ ป้อเกิ่งนึ่ง แม่เกิ่งนึ่ง แล้วมีอะหยังเป๋นของเฮาอะ ญาติโยม จิตใจ๋อิ จิตใจ๋ถ้ามันเป๋นของเฮาแต๊ เฮาก็จะต้องขอมันได้ว่า วันเนี้ยมึงเป๋นจิตใจ๋อารมณ์ดีๆ เน่อ แต่พอต๋าเฮาซัดต๋าหันนะ มันบ่จับต๋า เฮาก็ยังโขด พอโขดแล้วก็เป๋นตุ๊กข์เนี่ย จิตใจ๋เป๋นตุ๊กข์ เฮาขอบ่หื้อเป๋นตุ๊กข์ก็ขอบ่ได้ ฉะนั้นจิตใจ๋เนี่ยมันก็เกิดดับ เกิดดับของมัน มันก็บ่ใจ้ของเฮาแหม สรุปรวมความว่าใจ๋ก็ดี ก๋ายก็ดี ก็บ่ใจ้ของเฮา แล้วเฮาหลงไปยึดมั่นถือมั่นร่างก๋ายจิตใจ๋ตั๋วตนของเฮาตี้เกิดมาว่าเป๋นเฮา เป๋นของเฮา เป๋นตั๋วตนของเฮาเนี่ย เปิ้นฮ้องว่าสังสารวัฏตี้เฮาจะต้องเวียนว่ายต๋ายเกิด ไปสืบต่อเนื่องบ่มีตี้สิ้นตี้สุด นะ เมื่อใดก็ต๋ามตี้เฮาจ๋างคลาย นะ เฮาบ่ยึดมั่นถือมั่น ถอนอุปาทานความยึดมั่นถือมั่นสิ่งเหล่านี้ทีละน้อย ละน้อย ละน้อย จ๋นหลุดป๊นไป เฮาจะป๊นจากสังสารวัฏนี้ได้ โดยความบ่ยึดมั่นถือมั่นในรูปขันธ์นามขันธ์ร่างก๋ายจิตใจ๋เหล่านี้ ชีวิตนี้ ต้องขอบคุณป้อแม่ตี้เปิ้นหื้อมา เพื่อเป๋นต้นทุนหื้อเฮานั้นละวางความยึดมั่นถือมั่นต่างๆ แล้วเข้าสู่หนตางคือนิรปาน อันเป๋นแดนแห่งความป๊นตุ๊กข์ตี้บ่ต้องมีก๋านเวียนว่ายต๋ายเกิด ดับสงบเย็นนิ่งแล้ว สุขอื่นยิ่งกว่าความสงบบ่มี เพราะฉะนั้นศรัทธาสาธุชนญาติโยมทุกท่าน ในวันนี้ได้บรรยายธรรมหื้อกับทุกท่านมา ก็เป๋นช่วงใต้ๆ รายก๋าน โทรเข้ามาอู้จ๋ากั๋นได้ตี้หมายเลขโทรศัพท์ใหม่ 084 024 3359 084 024 3359 โทรเข้ามาได้เน่อญาติโยม ก็บางทีอาตมาจัดรายก๋านแล้ว บางเตื้อก็บ่ได้จัดรายก๋านเนาะ เพราะว่ามีภาระธุระหน้าตี้หลายอย่าง สะบางเตื้อก็จ๋ำวันบ่ได้ โอ้ ต๋ายละ วันนี้วันปุ๊ดแต๊ๆ นะ ต้องขออภัยครูบาอาจ๋ารย์ ผู้อำนวยก๋านรายก๋านตวยนะครับ แล้วก็ขอสมาอภัยศรัทธาญาติโยมท่านตังหลายเนาะ เตื้อก็รอฟังแล้วบ่ได้ฟังก็ดีนะ อาตมาก็ต้องขออภัยไว้ตวยเนาะ เพราะว่ามีวันเดียวแต่อย่า แล้วก็เตื้อมาเติงวันตั๋วเก่าก็ลืมไปก็มีนะ ฉะนั้นก็มาปะกั๋นติ๊ดนึ่ง เตื้อนึ่งก็ดีเนาะ โทรเข้ามาได้เน่อ ศรัทธาญาติโยมสาธุชนตังหลาย 084 024 3359 เนาะ ฟังอยู่ตี้ไหนตังใดนะ ก็โทรเข้ามาอู้จ๋าปราศรัยกั๋น เป๋นตี้มวลงันสันเล้า เป๋นตี้บังเกิดปัญญา เป๋นตี้นำปาหื้อเฮาได้ป๊นจากความตุ๊กข์ความยากความลำบากต่างๆ เนาะ เลขโทรศัพท์ต๋าย 5063 อาตมาจะขออนุญาตฮับสายเปิ้นเน่อ อ้าว เจริญปอนคุณโยม เดี๋ยวเน่อ เปิดลำโพงกำเดียว โทรมาจากตังใด โทรมาจากแม่ปูคาเจ้า แม่ปูคา เปิ้นมีต้นคานักกะ บ่มีนักเจ้า เออ แซวเล่นบ่ได้ เจ้า เดิมมาเข้างานนะเจ้า เออ ดีแล้วเนาะ มันก็มาต๋ามยุคสมัยเปิ้นเนาะ เจ้า แล้วตำปูนเนี่ย PM 2.5 อากาศเหรอ เป๋นใดฮ้อง ดีเจ้า บ่มีเจ้า โอ้ อย่ามาดีแต๊ดีว่า เป๋นตี้ข่อยเปิ้นเนาะ สุขภาพเปิ้นดี เจ้า บ่จาม บ่มีใผจาม ใผเป๋นอะหยังกะ เจ้า ดีละ นอนฟัง นอนฟังอยู่นี่ นอน คติสอนใจ๋ดีเจ้า อั้นกะ มานั่งนอนฟังแล้ว อยู่คนเดียว เออ นอน นอนบ่สบายเจ้า อ๋อ บ่ ดูแล สบายมาได้เป๋น 2 ปี๋ละ โอ้ ดูแลสุขภาพหื้อดีนะโยมเน่อ เจ้า เอาใจ๋สู้เข้าไป ร่างก๋ายมันก็เปลี่ยนแปลง แล้วก็ฟังนี่ก็นอนอยู่คนเดียวก็มีคติสอนใจ๋ไว้เนาะ อยู่คนเดียวเนาะ เกิดมาคนเดียวอะเนาะ ใจ้ โยม ก๋านเกิดมาแล้ว เฮามีสิ่งตี้เฮาจะ ปัจจุบันน่ะ เฮาอยู่คนเดียวเนี่ย พระพุทธเจ้าบอกว่า จงมีตนเป็นที่พึ่ง อย่ามีสิ่งอื่นเป็นที่พึ่งเลย อันนี้นึ่งนะ เจ้า อันนี้แบบ เจ้า รูปธรรม นามธรรมพุทธเจ้าบอก จงมีธรรมเป็นที่พึ่ง อย่ามีอย่างอื่นเป็นที่พึ่งเลย ความหมายเนี้ย เจ้า โยมเข้าใจ๋ก่อ เจ้า ว่าอย่างใดจ๊ะ โยมเข้าใจ๋คิดว่าอย่างใด ก็เอาคุณพุทธ คุณพระธรรม คุณพระสงฆ์เป๋นสรณะตี้เปิ้ง โอ้ เปิ้งตั๋วเก่าเนี่ยเนาะ ดีละ ถูกต้อง อาตมาจะเพิ่มเติมเข้าไปแหมหน้อยนึ่ง มีตนเป๋นตี้พึ่งคือ หื้อเฮาเนี่ยอยู่กับลมหายใจ๋เข้าหายใจ๋ออก อันนี้เปิ้นว่าเปิ้งตั๋วเก่า พอเฮานอนอยู่กับตี้ก็ดี บางคนเดินได้ก็ดี แล้วลืมอยู่กับตั๋วเก่า เอาใจ๋ไปอยู่กับคนอื่นเนาะ กึ๊ดไปตี้อื่น ครับ ตี้หั้นตี้นี่ เหตุก๋ารณ์นั้นเหตุก๋ารณ์นี้ตี้ผ่านมาแล้ว หรือปัจจุบัน ถูกใจ๋พ่องบ่ถูกใจ๋พ่อง นี่พุทธเจ้าบอกว่าเอาคนอื่นเป๋นตี้เปิ้ง ถ้าเอาตั๋วเก่าเป๋นตี้เปิ้ง คืออยู่กับลมหายใจ๋เข้าหายใจ๋ออก บ่ได้เยียะหยังนี่นะ ครับ ก๋ารงานหยังอยู่กับลมหายใจ๋ตลอด อันเนี้ยนิพพานได้เลยนะโยม สามารถ ครับ เถิงฝั่งนิพพานได้ มีธรรมเป๋นตี้พึ่ง เวลาเมื่อใดก็ต๋ามตี้เฮาบ่ได้อยู่กับลมหายใจ๋ เฮาปะเหตุก๋ารณ์ใดมันถูกใจ๋บ่ถูกใจ๋ หรืออื่นใดเนี่ย หื้อเอาธรรมะมาพิจารณา อันนี้มีธรรมเป๋นตี้พึ่ง มีธรรมเป๋นเกราะเนาะ หื้อเฮาต้านตังหลายปลงวางด้วยจิตด้วยใจ๋ ด้วยกำสอนเหล่านั้น มีธรรมเป๋นตี้พึ่งนะ อันนี้เข้าใจ๋ต๋ามนี้เนาะโยมเนาะ เจ้า เพราะฉะนั้นต่อไปเนี่ยเอาจิตใจ๋หื้อมันสบายผ่องใสนะโยมเนาะ จะไปหื้อจิตใจ๋มันขุ่นมัว เจ้า เป๋นก๋ำลังใจ๋หื้อโยมเนาะ เจ้า นมัสก๋าร สาธุ สาธุ ต่อมา จากแม่ปูคาแล้วก็มา 0332 เจริญปอนโยม กราบไหว้สาเจ้าท่านอาจ๋ารย์ โอ้ย เสียงยังละอ่อนไว้แต๊ฮะ เจ้า บ่ได้ยินเสียงท่านอาจ๋ารย์จ๋นเมินแล้ว วันนี้ออกวิทยุเนี่ย เขาบอกว่าอันดักหูเย็นใจ๋ดีอี้บ่ โอ้ย ใจ๋จะได้ กึ๊ดเติงหาเน่อเจ้า กึ๊ดเติงหาแต๊ๆ เนาะ อันนี้อาตมาก็อู้เล่นบ่ได้ กึ๊ดเติงหาโยมเขาเหมือนกั๋น กึ๊ดเติงหานักแต่ท่านอาจ๋ารย์หายไปเป๋นจ๋นเมินน่ะ อ๋อ ช่วงนึ่ง ระยะเวลานึ่ง ต๋อนนั้นตี้บ่ได้จัดรายก๋านก็ไปทัวร์บุญกับหลวงพ่อเนาะ หลวงพ่อจังหวัดเปิ้นปาไป ไปนมัสก๋านพระธาตุแต่ละตี้ละตี้แต่ละจังหวัดเอกอะ ลวดไปกิ๋นไปตานไปแอ่วตวยโยม ถือว่าเป๋นก๋านพักผ่อนแล้วก็ปิ๊กมา แหมอาทิตย์นึ่ง ปรากฏว่าอาตมาลืมเฉยเลยนะฮะ เข้าใจ๋ผิดอี้เต๊อะ บ่ใจ้ว่าลืม เข้าใจ๋ผิดว่าวันเนี้ยยังเป๋นวันก๋านอยู่ เอ้า เป๋นวันปุ๊ดเรียบร้อย หลวงพ่อพระครูสมุห์วิศวัตรไลน์มาถามว่าตกลงวันนี้จัดรายก๋านก่อ อาตมา เออ กำเดียว ลืมเวลาโยม เข้าใจ๋ผิด เจ้า ก็เดี๋ยวบ่ได้ยินออกอากาศ บ่ได้ยินออกวิทยุนะ ฟังในเฟซเจ้า วันนี้ออกวิทยุเหรอเนี่ย นั่น แล้วฟังรายก๋านธรรมะไปตวยก็ มลภาวะตางปู๊นนี่นักก่อโยม เจ้า นักเจ้า มันมีนักอยู่ก็ต้องระมัดระวังเนาะ บางเตื้อไปตี้ไหนก็ มันก็จะจาม จะหยังก็ใจ๊แมสพ่องเป๋นบางช่วงเนาะ ถ้าจะใจ๊ตลอดก็อึดอัดตะ อ๋อ อั้นกา แล้วก็ อันนี้ชัดเจนดีเจ้า วิทยุอะ ฮะ ว่าใดก่อ ชัดเจนดีเจ้า เสียงตี้วิทยุเนี่ย ฟังวิทยุเนี่ย โอ้ สาธุ สาธุ ดีมากเลย อาตมาย้ายจากอันตี้ปู๊น จากกุฏิเก่าขึ้นมาอยู่กุฏิใหม่นะ เอาอุปกรณ์หยังต่างๆ ขนมายกกั๋นขึ้นมาจั๊นสอง ปุโธ่ ลิ้นปอห้อยกั๋น ก็จัดรายก๋าน เจ้า อนุโมทนาตวยตี้ได้โทรเข้ามาเน่อ เจ้า ไหว้สาเจ้า เจริญปอน บุญก๊ำจูปู่จาเน่อ เจ้า เรียบร้อยไปเนาะ บ่ได้ถามเปิ้นสักกำ ว่าอยู่ไหนยังใด ตี้จริงก็ฮู้กั๋นอยู่เนาะ โทรเข้ามากั๋นได้ 0840243359 เนาะ 0840243359 โทรเข้ามากั๋นได้เน่อ ญาติโยมตังหลาย อ้อ 6243 เนาะ อันนี้ขออนุญาตฮับสายของคุณโยมหน่อยเน่อ เจริญปอนคุณโยม กราบนมัสการเจ้า แม่ฟังอยู่เน่อ อ๋อ อันขออภัยนะ อันเอาเข้าใก้ๆ ปากหน้อยโยม เจ้า เออ ได้ยินละ ดีละ ฟังอยู่ตังใดจ๋า ศรีโพธารามเจ้า ศรีโพธาราม เอ๊ะ วันนั้นปะโยมตี้ไหนของศรีโพธาราม เปิ้นว่าเปิ้นอยู่ตังหลงนั้นน่ะ ก็ว่าฟังรายก๋านอยู่เจ้า อย่า เปิ้นว่าอย่า ใผอะ บ่ฮู้เหมือนกั๋นฮะ แต่ว่า เออ ปะ เจ้า ตี้ไหนนะ วันนั้นน่ะ โอ๊ย เดี๋ยวก่อน โอ้ บ่ลังความจ๋ำเสื่อมเหียกั๋นน่ะ ปะกั๋นในเวียง ปะกั๋นในเวียงนั่นล่ะ ก็เปิ้นอู้อยู่ เวียงไหนเจ้า เวียงละปูนกา เวียงตังละปูนนะฮะ เชียงใหม่ ตังละปูน เปิ้นได้มาทำบุญน่ะเนาะ ก็เลยอู้กั๋น เจ้า ก็บ่ได้อู้กั๋นเมินฮะ อู้กั๋นตั๊กกั๋นกำเดียวเนาะ แต่แม่ต๋ายหั้นตี้ไหน วัดหลวงนะ อ๋อ ตี้วัดหลวงละปูนเนี่ยมันคนละตี้กั๋น ตี้ปะกั๋น อ๋อ เจ้า ยังบ่เข้ามาปฏิบัติธรรมอะโยม บ่มีโอกาสกะ โอ้ แม่ยังหนุ่มอยู่เหรอ ฮะ แม่ยังหนุ่มอยู่ หนุ่มเต้าใดอะ อายุอะ กำลัง 16 16 60 ปลายแล้วเจ้า 60 ปลายนะ บ่หนุ่มแล้วนะโยม 60 ปลายบ่หนุ่มแล้วนะ เจ้า ยังบ่ได้ไปเตื้อเจ้า อ๋อ ยังบ่ได้ไปเตื้อ อู้เล่นอีกเตื้อเนาะ เจ้า ก็เอาหาจังหวะเวลามาปฏิบัติธรรม ตี้จริง เจ้า ปฏิบัติตี้ไหนก็ได้ละนะ แต่ว่าถ้าเฮาได้ฮับก๋านอบรมเหียน้อยเนาะ เปิ้นแนะนำ เจ้า อู้ง่ายๆ ว่าแนะนำ แล้วเฮาไป เจ้า ปฏิบัติเองก็จะดี เจ้า จะได้ก็เป๋นก๋ำลังใจ๋หื้อเน่อโยมเน่อ เจ้า วันนั้นแม่ก็ถาม โอ้ ท่านบ่ออก เออ อย่างตี้ว่านั่นกะ เจ้า ก็เป๋นว่ามีคนรอฟังอยู่นะ เจ้า มันเตื้อมันก็ลืมแล้วเจ้า แม่น แม่น เจ้า โชคดีเน่อ บุญกำบุญจูเนาะ เจ้า สาธุ สาธุ เจ้า ตังศรีโพธารามเนาะ อันนี้ 8189 เนาะ เจริญปอนโยม กราบไหว้สาเจ้า ท่านพระครู โอ้ เสียงยังมาจวนใค่หลับแต๊ เจ้า บ้านนันทาราม อำเภอฝางเจ้า โอ้ ไปไก๋เถิงฝาง วนมาเดียวฝาง เปิ้นบ่ค่อยได้โทรมาหาอาตมาแล้วเนี่ย เปิดเจ้า ถ้าวันใดสถานีดรอปนี่ จะทำเดือดร้อนอะ เออ แม่น แสดงว่าแฟนคลับนี่ กึ๊ดเติงหาตุ๊เจ้าเปิ้นเนาะ กู้องค์เน่อ ดีแล้วโยม โทรเจ้า เดี๋ยวมาอี้ตี้ เผาลูกนึ่งข้าวเนี่ยกิ๋นคู่แบบเต้า แล้วเมื่อวานไปขายอันกล้วยปิ้งอะหยังไงนะ ขายกล้วยปิ้งตวยกา เจ้า ดีแล้ว หน้าร้าน นอกบ้านนี่ หน้าร้านข้าวซอย ท่านพระครูก๋านตางนี้ก็แวะเน่อ จะได้ถวาย สาธุ ดีใจ๋ตวยโยม หื้อกำลังใจ๋โยมว่าบ่ดีท้อถอยเนาะ ทำไปมันเป๋นความสุข มันเป๋นสิ่งตี้ดีงาม เป๋นสัมมาชีพ สัมมาอาชีวะ ทำแล้วบ่ผิดหยัง แล้วก็บ่เบียดเบียนผู้อื่น แล้วเป๋นสิ่งตี้เฮาทำแล้วเฮาสบายใจ๋ เจ้า สัมมาอาชีวะนี่แหละ ใจ้ สัมมาอาชีวะนี่แหละตี้พุทธเจ้าว่าเป๋นนึ่งในมรรคแปดตวยนะ เดินต๋ามตางนี้ถูกต้องนะโยมเน่อ เจ้า โยมอยู่คนเดียวมาตั้งแต่ปี๋ 35 ละ เลี้ยงลูกสองคน โห 35 เต้ากับอาตมา น้ำท่วมน้ำนองเต็มบ้านเต็มจองไงไง อันกะ โยมขอธรรมะเนี่ยเป๋นตี้พึ่งเจ้า โอ้ ตนเป๋นตี้พึ่งของตนอย่างที่พระครูว่า แม่น เอา โยมก็ธรรมะแจ้งมันก็สวด ค่ำมันก็สวด อย่าง กำหนดลมหายใจ๋อย่างนี้เหรอ อยู่ว่างๆ ก็จบปริญญากั๋นหมดละ ดีละ โอ้ เขาบ่ค่อยได้อยู่ตวยเนาะ ต๋ามหน้าตี้ก๋านงานเขาเนาะ เจ้า มีเจียงใหม่คน แล้วมีอุตรดิตถ์คนเจ้า อ๋อ ดีละ แต่เขาก็ตึงฮักป้อแม่อยู่ เพียงแต่ว่ามันเป๋นเพราะหน้าตี้ก๋านงาน แม่เจ้า 3 เดือนมา มาก็มาซื้อหยังหื้อกิ๋นไป ไปแอ่วอย่างเงี้ยก็เจ้า เนาะ เจ้าก็อยู่ของเจ้าไปเพลิดเพลินเนี่ย สวนผักไปพ่องเนี่ย เนาะ แล้วก็เดี๋ยวถ้าเฮาอายุนักขึ้นนักขึ้น ถ้าบ่ไหวเขาก็ตึงมาอยู่ตวยเฮา บ่ต้อง เจ้า หยัง 60 ป๋ายละ แข็งแรงอยู่กะโยม เจ้า แข็งแรง บุกสวนได้อยู่ โอ้ โทษ สุดยอด โอ้ ถ้าอย่างนี้เนี่ยอายุยืนยาว แถวบ้านเนี่ยไปขาย เออ ประมาณ อย่างนี้เนี่ยอายุยืนยาวแน่นอน ได้นะ 100 200 โอ้ ดีละ ดีละ ทำไปเต๊อะ ถ้าเฮาอยู่บ่ได้แบบเนี้ย อย่างนี้เดี๋ยวแข้งขามันจะลีบไปเนาะ เนี่ยไปนั่นสบายใจ๋ดี ถ้ามันฮ้อนก็ยั้งเหียเองกะ เมื่อใดมันจะไปก็พร้อม โอ้ เยี่ยมเลย เยี่ยม เยี่ยม เยี่ยมมากๆ ชื่นชม ชื่นชม ต้องอี้กะ คนเฮามันต้องอย่างนี้ เฮาทำหน้าตี้หื้อดีตี้สุดในวันเนี้ย ถ้ามันจะมาเมื่อใดความต๋ายพร้อมตี้จะไป แม่นก่อ เจ้า เออ แต่ก่อนจะไปไปลืมลมหายใจ๋ เจ้า โยมถือว่า เออ บ่เกยกึ๊ดเรื่องอื่นอะ ทำตั๋วเองมีความสุข ถ้าเขาว่าหยังเฮาก็บ่สนเนี่ย แม่นนะฮะ กำว่ากำเนี่ยมันเป๋นเรื่องของก๋านส่งจิตออกนอกของคนอื่นเขา เฮาบังคับเขาบ่ได้ ก๋านตี้เฮามาบังคับตั๋วเก่า ดูตั๋วเก่ายังจะง่ายเหลือไปบังคับคนอื่นเนาะ มีตานเนี่ย ปอแล้วเจ้า แม่น แม่นเนาะ ดูแลลูกเขาหื้อดี อบรมลูกเขาหื้อดี ดีละ หื้อเป๋น เปิ้นฮ้องว่าเป๋นก๋ำลังใจ๋หื้อเขา เป๋นร่มโพธิ์ร่มไทร เสมือนร่มโพธิ์ร่มไทรหื้อลูกหลานได้เปิ้งเนาะ สาธุนะโยมเน่อ ตี้ได้โทรเข้ามาจากฝาง เจ้า สาธุ เจริญปอน เจ้า ขอเท้าพระครูเจริญ เจริญ สาธุ เน่อ เหมือนกั๋นเน่อ ร่มโพธิ์ สาธุ ร่มไทรของศรัทธาไปเจ้า สาธุ สาธุ โอ้ จากเมืองฝางเพิ่งจะโทรเข้ามาเนาะ เมินเฮาบ่ได้ยิน แต่ก่อนก็หายไป บ่าเดี่ยวเปิ้นว่าฟังชัดขึ้นเนาะ นี่แหละญาติโยมตังหลายบ่มีหยังนะ ทำหน้าตี้ของเฮาหื้อมันดีตี้สุด บ่ไปเบียดไปเบียนใผ อยู่ของเฮา อยู่กับลมหายใจ๋ ช่วงเวลา บ่ใจ้เฉพาะต๋อนตี้ใก้จะนอน เวลาไหนตี้เฮาบ่ได้อู้กับใผน่ะ ต๋อนตี้มันส่งจิตออกนอกนะ หื้อเฮาดึงออกมาอยู่ตี้ลมหายใจ๋อย่างเดียว เพราะว่าตนเป๋นตี้พึ่งแห่งตน ถ้ามันยังตุ๊กอยู่เรื่องอันใดก็ต๋าม มันปลงบ่ได้ ก็เอาธรรมะพุทธเจ้าใส่เข้าไป มีธรรมเป๋นตี้พึ่ง อย่ามีอย่างอื่นเป๋นตี้พึ่งเลย เฮาก็ปฏิบัติต๋ามกำของพุทธเจ้าแล้วเนาะ 4740 เจริญปอนโยม ฮัลโหล นมัสการครับ โอ้ จากที่ไหนครับ อ๋อ พระคุณเจ้า หลวงพ่อหรือเปล่า อาจารย์ก่อนจะเปิดบ่อย อาจารย์นี่หายไปนานแล้วเนาะ อ๋อ ขอนมัสการครับหลวงพ่อ สบายดี เชียงดาวครับ ครับ สาธุ สาธุ กราบนมัสการ ครับ ครับ หมดเวลาแล้ว เอา จะไปแล้วเหรอครับเนี่ย อ๋อ หมดเวลาแล้วเนาะ ครับ ใกล้หมดเวลาแล้ว อ๋อ เสียดาย เดี๋ยวโอกาสหน้าโทรมาแต่เนิ่นๆ นะครับ ขอนิมนต์เลยนะครับ จะได้สนทนาด้วย ครับ สาธุครับ สาธุ โอ้ หลวงป้อเปิ้นโทรมาเนาะ จากเจียงดาว จากหยังก็ขอกราบนมัสการนะครับ เมตตาธรรมตี้ได้โทรเข้ามาตวยเนาะ บุญฮักษา ขอหื้อท่านได้สำเร็จปริยัติปฏิบัติปฏิเวท ถึงฝั่งมรรคผลนิพพานในจาตินี้นะครับ แล้วก็ขอหื้อเป๋นตี้ฮักตี้เคารพ ตี้เลื่อมใสศรัทธาของมหาชนคนตังหลาย พุทธบริษัททุกๆ ท่านได้ทำนุบำรุง จ้วยกั๋นส่งเสริมบวรพระพุทธศาสนา จ๋นกระทั่งว่าเฮานั้นถึงฝั่งมรรคผลนิพพานตวยกั๋นเน่อ ญาติโยมพระสงฆ์องค์เจ้าครูบาอาจ๋ารย์ทุกรูปเนาะ อยู่ตี้นี่ตวยกั๋น ละมาในช่วงเวลาเหลือแหมก็คงประมาณสักนาทีป๋าย อาตมาเองก็ได้ทำหน้าตี้ในก๋านเผยแผ่ธรรม บรรยายธรรมหื้อท่านตังหลาย ก็เพื่อเป้าหมาย เพื่อหื้อท่านตังหลายนั้นได้ละความยึดมั่นถือมั่น ถึงแนวทางแห่งมรรคผลนิพพานต๋ามกำสอนของพระสัมมาสัมพุทธเจ้า แม้อยู่ปัจจุบันก็ทำหน้าตี้ของเฮาหื้อมันดีตี้สุด จางคลายจากความยึดมั่นถือมั่น จากความตุ๊กข์ตังหลายตังปวง แล้วตี้สุดแล้วเฮาก็จะถึงฝั่งมรรคผลนิพพานได้ ขอหื้อทุกท่านจงมีตนเป๋นตี้พึ่ง อย่ามีอย่างอื่นเป๋นตี้พึ่งเลย จงมีธรรมเป๋นตี้พึ่ง อย่ามีอย่างอื่นเป๋นตี้พึ่งเลย เพราะตี้พึ่งอย่างอื่นนั้นเล่า บ่เตี้ยงแต๊แน่นอน ล้วนแต่มีความเสื่อมไปดับไปเป๋นธรรมดา ตี้สุดแล้วอาตมาภาพก็ขอคุณของพระพุทธ พระธรรม พระสงฆ์ ได้ปกปักฮักษาศรัทธาสาธุชนพุทธบริษัททุกท่าน ทุกคนหื้อได้มีความสุขความเจริญ เกิดกุศลจิตอยู่เนืองๆ เจริญด้วยอายุ วรรณะ สุขะ พละ สำหรับวันนี้ขอเจริญปอน อุ